హరే కృష్ణ భక్తులందరికీ ఈరోజు 8వ అధ్యాయం చూద్దాము. లెవెల్ 2 క్లాస్లో అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. జ్ఞాన విజ్ఞాన యోగము. సో విజ్ఞానము జ్ఞానము డిఫరెన్స్ ఎవరైనా తెలిస్తే చెప్పగలిగితే హ్యాండ్ రైజ్ చేయండి. ఈ రెండు మాటలకు ఉన్న వ్యత్యాసం ఏమిటి? జ్ఞానము విజ్ఞానము. హరే కృష్ణ. మాతాజీ, జ్ఞానము అంటే నాలెడ్జ్ మాతాజీ, విజ్ఞానం అంటే సైన్స్. ఓకే, శాస్త్రీయబద్ధంగా ఉండేది. ఓకే, గుడ్ ప్రభుజీ. కొంచెం విజ్ఞానం ఇంకొంచెం డిఫరెన్స్ ఉంది. శ్రీదేవి మాతాజీ మీరు చెప్పండి, హ్యాండ్ రైజ్ చేశారు, చెప్తారా? నేను అదే చెప్పాలనుకున్నాను మాతాజీ. విజ్ఞానం అంటే సైంటిఫిక్ గా ప్రాక్టికల్ గా చేయడము, అంటే ఆధ్యాత్మికంగా బై బర్త్ వచ్చేది అన్ని అనుకుంటున్నాను మాతాజీ. హరే కృష్ణ. జ్ఞానము అంటే మనము ఆధ్యాత్మిక గ్రంథాల ద్వారా గ్రహించేదాన్ని విజ్ఞానము అంటారు మాతాజీ. జ్ఞానము అంటే మనం సబ్జెక్ట్ పరంగా తెలుసుకునేదాన్ని జ్ఞానం అంటారు. ఆధ్యాత్మికమైన జ్ఞానాన్ని విజ్ఞానము అంటారు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. కిరణ్ ప్రభుజీ చెప్పండి మాతాజీ, చెప్పండి. అంటే ఆధ్యాత్మిక గ్రంథాలను తెలుసుకున్నప్పుడు అందులో ఉన్న పూర్తి జ్ఞానాన్ని, సబ్జెక్ట్ ని మనం తెలుసుకోగలగటం జ్ఞానము. అది జీవితంలో వినియోగించటాన్ని విజ్ఞానం అంటే. వెరీ గుడ్, వెరీ గుడ్. సో వెరీ గుడ్ మాతాజీ. సో అందరూ హరే కృష్ణ మాతాజీ, హరే కృష్ణ. సో అన్ని చాలా ఇన్సైట్ఫుల్ రిప్లైస్ అందరూ ఇచ్చారు. అందరికీ ధన్యవాదాలు. అయితే ఇప్పుడు అయితే దాన్ని ప్రాక్టికల్ గా యూజ్ చేయటం అనేది కరెక్ట్ వర్డ్ విజ్ఞానానికి. జ్ఞానము అంటే ఏదైనా మనం నాలెడ్జ్ మనం సంపాదించినటువంటి ఎందులైనా ఆధ్యాత్మికమైన ఏదైనా అది విజ్ఞానము ఎప్పుడవుతుంది అంటే మరి ఆ జ్ఞానము మనం ఆచరణలో పెట్టగలిగినప్పుడు అది విజ్ఞానం అవుతుంది. సో అది అక్కడ డిఫరెన్స్. జ్ఞాన విజ్ఞాన యోగము, ప్రాక్టికల్ థియరీ అండ్ ప్రాక్టీస్ అని మనం సింపుల్ టర్మ్స్ లో అర్థం చేసుకోవచ్చు. హరే కృష్ణ. అందరికీ కూడా పార్టిసిపేషన్ కి ధన్యవాదాలు. సో జ్ఞాన విజ్ఞాన యోగంలో ఏం చెప్పారు భగవంతుడు అనేది ఇప్పుడు చూద్దాము. చాట్ బాక్స్ లో ఎవరు చాట్ బాక్స్ కనిపించడం లేదు. మీకు ఇప్పుడు ఈ జ్ఞాన విజ్ఞాన యోగం అనేది ఈ చిత్రాలతో ఉన్న స్క్రీన్ కనిపిస్తోందా? హరే కృష్ణ. శ్రీదేవి మాతాజీ. మాతాజీ కనిపిస్తుందా మాతాజీ? ఇది స్క్రీన్ చాప్టర్ నేమ్ కనిపిస్తుంది మాతాజీ. అదే నేమ్ కనిపిస్తుంది. ఇది కూడా కనిపిస్తుందా మాతాజీ? కనిపిస్తుంది మాతాజీ. భగవత్ ప్రాప్తి.
ఫస్ట్ శ్లోకం. థ్యాంక్స్ మాతాజీ. హరే కృష్ణ మాతాజీ. సో జ్ఞాన విజ్ఞాన యోగము అనేది భగవత్ ప్రాప్తి అని కూడా దీనికి ఈ అధ్యాయానికి పేరు. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. ఇక్కడ అర్జునుడు ఎన్నో ప్రశ్నలు అడుగుతాడు. మరి పేరే జ్ఞాన విజ్ఞాన యోగం కాబట్టి అర్జునుడు ఫస్ట్ క్వశ్చనే, ఫస్ట్ శ్లోకాలోనే కొన్ని విషయాలన్నీ కూడా అడగటం జరుగుతుంది. సారీ, ఇది 8th. ఐఎమ్ సారీ, యాక్చువల్లీ ఇది తప్పు. మన జ్ఞాన విజ్ఞాన యోగం కాదుగా మాతాజీ, ఈరోజు 8th చాప్టర్ కదా మనం స్టార్ట్ చేసేది. ఎస్ మాతాజీ, 8th చాప్టర్. ఓకే, జ్ఞాన విజ్ఞాన యోగం మీరు లాస్ట్ వీక్ ఆల్రెడీ చూసేసి ఉంటారు. సో ఇప్పుడు 8th చాప్టర్ ఏంటి అంటే అక్షర బ్రహ్మ యోగము, భగవత్ ప్రాప్తి అని దీనికి పేరు. అక్షర అంటే ఏమిటి? క్షర అంటే నాశనం అయ్యేది అని అర్థం. అక్షర అంటే నాశనం లేనిది, దానికి ఆపోజిట్ అక్షర. సో అక్షర బ్రహ్మ అంటే అవ్యయుడైన ఈ బ్రహ్మతత్వం అన్నమాట. ఏమిటి అన్నది ఈ చాప్టర్ లో చూస్తాం. ఫస్ట్ శ్లోక అక్షర బ్రహ్మ యోగంలో ఈ భగవత్ ప్రాప్తి, మరి భగవంతుడు క్షరం లేనటువంటి ఆ బ్రహ్మత్వం అనే యోగం అంటే భగవంతుణ్ణి పొందగలగటం అని అర్థం. సో దీంట్లో ఫస్ట్ ఇందులో కూడా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ఇందులో కూడా సేమ్ థింగ్. భగవంతుణ్ణి అర్జునుడు ఈ ప్రశ్నలన్నీ అడిగాడు. సో ఏమడుగుతున్నాడు? కిం తద్ బ్రహ్మం, కిం తద్ బ్రహ్మ, కిం అధ్యాత్మం, కిం కర్మ పురుషోత్తమ. కిం అంటే ఏమిటి అని. ఆ తద్బ్రహ్మ, ఆ బ్రహ్మం ఏమిటి? కిం అధ్యాత్మ, అధ్యాత్మం అంటే ఏమిటి? కిం కర్మ, కర్మ అంటే ఏమిటి? పురుషోత్తమ. అధిభూతం చ కిం ప్రోక్తం, అధిదైవం కిం ఉచ్యతే. అధిభూతం మరియు చ అంటే మరియు అని వస్తుంది. అధిభూతం మరియు అధిభూతం కిం ఏమిటో, ప్రోక్తం చెప్పు. అధిదైవం, అధిదైవం ఏమిటో కూడా ఏమిటో, కిం అంటే అధిదైవం ఏమిటి అన్నది ఉచ్యతే చెప్పు అని చెప్తున్నారు అని అడుగుతున్నాడు. సో ఎన్ని ప్రశ్నలు అడిగాడు ఇక్కడ? కిం తద్బ్రహ్మ, ఆ బ్రహ్మం ఏమిటి? ఫస్ట్ ప్రశ్న. కిం అధ్యాత్మం, అధ్యాత్మం అంటే ఏమిటి? సెకండ్ ప్రశ్న. కిం కర్మ, కర్మ అంటే ఏమిటి? మూడవది. అధిభూతం చ కిం, అధిభూతం మరియు అధిభూతం ఏమిటో కూడా ప్రోక్తం చెప్పు, నాలుగవది. అది దైవం కిం ఉచ్యతే, అది దైవం ఏమిటో కూడా చెప్పు. 5 విషయాలు ఇక్కడ అడిగాడు. బ్రహ్మం అంటే ఏమిటి? ఆత్మ అంటే ఏమిటి? కర్మ అంటే కామ్యకర్మలు అంటే ఏమిటి? అధిభూతం ఏమిటి? అధిదైవం ఏమిటి అని 5 క్వశ్చన్స్ ఇక్కడ అర్జునుడు అడగటం జరిగింది. అంతేకాకుండా ఇంకా కంటిన్యూ చేస్తున్నాడు క్వశ్చన్స్. అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన, ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. అధియజ్ఞం కథం కోత్ర, ఈ దేహంలో ఈ యజ్ఞ ప్రభు ఎలా ఉంటాడు? ఈ దేహంలో ఉన్న యజ్ఞ ప్రభు అసలు ఎవరు? అతను ఏ విధంగా మన శరీరంలో ఉంటాడు? ప్రయాణ కాలే చ కథం అంటే ప్రయాణకాలం అంటే ఏమిటి? మాతాజీ, మాతాజీ స్క్రీన్ మారలేదు. మాతాజీ స్క్రీన్ మారలేదు. అంటే మీకు ఏం కనిపిస్తోంది ప్రభుజీ ఇప్పుడు? కిం తద్బ్రహ్మ, కిం ఆధ్యాత్మం, కిం కర్మ పురుషోత్తమ అది కనిపిస్తుంది మాతాజీ. బొమ్మలు ఉన్నాయా లేకపోతే ప్లెయిన్ పేపర్ బుక్? ప్లెయిన్ పేపర్ మాతాజీ, పేపర్స్ ఉన్నాయి. ఓ, సో ఇది మీకు కనిపించట్లే అయితే. ఓకే, మీకు అయితే ఇది కనిపించట్లేదు. ఓకే, లెట్ మీ షేర్ దిస్. థ్యాంక్స్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఓకే ప్రభుజీ, ఇప్పుడు కనిపిస్తోంది కదా?
ఇప్పుడు కనిపిస్తుందా ప్రభుజీ? ఈ బొమ్మ కనిపిస్తుంది మాతాజీ. సెకండ్ కనిపిస్తుంది మాతాజీ. ఓకే, వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ సో అడుగుతున్నాడు అధియజ్ఞ, ఇంకా ముందు 5 ప్రశ్నలు అడిగాడు, ఇంకా ఎక్స్ట్రా ప్రశ్నలు ఇప్పుడు మళ్ళీ అడుగుతున్నాడు. అంటే ఎక్స్ట్రా అంటే అడిషనల్ క్వశ్చన్స్. అధియజ్ఞ కథం కోత్ర అంటే అధియజ్ఞం అంటే ఎవరు అసలు ఈ యజ్ఞ ప్రభు మన దేహంలో ఎలా ఉంటాడు? మధుసూదన అంటే మరి మధు అనే రాక్షసుని సంహరించిన వాడ అని మధుసూదన అని పేరు వచ్చింది శ్రీకృష్ణులకు. ప్రయాణ కాలేచ కథ, మరి లాస్ట్ లో ప్రయాణ కాలం అంటే చివరిలో మనం జ్ఞేయోసి నియతాత్మభి, ఏ రకంగా నియమబద్ధంగా జీవించిన వాళ్ళు ఏ రకంగా నిన్ను తెలుసుకుంటారు అని చెప్పి అడుగుతున్నాడు. ఈ క్వశ్చన్స్ అన్ని అడిగాడు అనమాట. సో అధియజ్ఞ కథం కోత్ర, అధియజ్ఞ యజ్ఞ ప్రభువు ఎట్లా, ఎవరు అత్ర అంటే అక్కడ, దేహేస్మిన్ మధుసూదన శరీరంలో ఎట్లా ఏ విధంగా ఉంటాడు అని చెప్పి అక్కడ మీనింగ్. ప్రయాణ కాలేచ అంటే మరి చివరి లాస్ట్ మినిట్ లో జ్ఞేయోసి ఏ రకంగా నిన్ను తెలుసుకోగలుగుతారు. నియతాత్మభులు అంటే ఆత్మ నిగ్రహము ఉన్నవారు, నియమబద్ధంగా ఉన్నవారు అని అర్థం. సో యజ్ఞ ప్రభు ఎవరు, ఏ విధంగా దేహంలో ఉంటాడు, మరి భక్తి యోగంలో ఉన్నవాళ్ళు అంటే నియతాత్మభి అన్నారు కదా, అలా నియమంతో వాళ్ళు ఆత్మ నిగ్రహం ఉన్నవాళ్ళు చివరి సమయంలో నిన్ను ఎలా తెలుసుకుంటారు అని చెప్పి అడుగుతున్నాడు. అంటే ప్రయాణ కాలేచ అనే మాట ఇక్కడ ఇంపార్టెంట్. ఇక్కడ చెప్తున్నారు అంటే మనం జీవితాంతం చేసిందంతా కూడా లాస్ట్ లో పరీక్షింపబడుతుంది అన్న మాటకు ప్రయాణ కాలే అనే పదం ఇక్కడ చాలా ఇంపార్టెంట్, ప్రధానమైనది. కృష్ణ భావన అందులో ఎప్పుడు కూడా మనం ఆ భక్తి భావనలో నిమగ్నమై ఉండటం అంటే ఆ భక్తి అనేది మనకు అంతగా అలవర్చుకుంటే దాంట్లో అది అలా నిరంతరము లగ్నమైన వారిని గురించి తెలుసుకోవటంలో అర్జునుడు ఆసక్తి చూపిస్తున్నాడు అన్నమాట. చివరి క్షణంలో వారి స్థితి ఎలాంటిది అని అతనికి ప్రశ్న వచ్చింది. అంటే లాస్ట్ మినిట్ లో మరి ఏమి ఓపిక అనేది ఉండదు, ఏమి పనులు చేసుకోలేని స్థితి రావచ్చు. సో మనసు కూడా సరి అయిన స్థితిలో ఉండకపోవచ్చు. కాబట్టి ఈ దేహ పరిస్థితి కారణంగా, మనకు శక్తి లేని కారణంగా భగవంతుణ్ణి మనం జ్ఞాపకం తెచ్చుకోలేని స్థితిలో ఉండవచ్చు. బికాస్ మన మైండ్ ఎలా ఉంటుందో ఆ ఓల్డ్ ఏజ్ లో అవన్నీ కూడా మనకి తెలియదు. కాబట్టి నేను ఇప్పుడు ఇంత స్వస్థతతో ఉన్నాను, నీ పాదాల దగ్గర చేరే రీతిలో నేను మరణించటం ఉత్తమం అని చెప్పి కులశేఖరుడు ఆయన ముకుందమాల రాశారు. మీలో ఎవరైనా చదివే ఉంటారేమో, చదవకపోతే చాలా చక్కటి పుస్తకం, చిన్నది, ఆయన భక్తితో రాసినటువంటి శ్లోకాలు ముకుందమాల. ఆయన కులశేఖర ఆళ్వారు ఆయన రాస్తాడు అందులో. సో నేను ఇలా చివరిలో ఇంత స్వస్థతలో ఉన్నాను, నీ పాదాల దగ్గరకు చేరగలిగే రీతిలో నేను త్వరలో మరణించుట ఉత్తమం అని ఆయన ప్రార్థించారు. సో ఇలాంటి హంసపాదాలను చేరి ఆనందాన్ని పొందుతారు కాబట్టి అతడు ఆ ఉపమానాన్ని ఆ ఎగ్జాంపుల్ ని చూపించాడు అని చెప్పి. అంటే హంస లోటస్ ఫ్లవర్స్ దగ్గరికి వెళ్ళి ఏ రకంగా అయితే ఆనందాన్ని పొందుతుందో ఆ రకంగా రాజహంస ఏ రకంగా అయితే పద్మాల దగ్గరకు వెళ్తుందో నా మనస్సు కూడా నీ పాద పద్మాల దగ్గరకు వెళ్ళి ఆ రకంగా నేను మరణించటం ఉత్తమం అనేటటువంటి ఒక ఎగ్జాంపుల్ ఆయన ఆ మాటలో చెప్పారు. ఎందుకు అంటే హంసకు పద్మాల దగ్గర చేరటమే దాని నేచర్, స్వభావ సిద్ధమైన క్రీడ. కాబట్టి ఆయన ఏమని ప్రార్థించారట,
ప్రభు నా మనస్సు ఇప్పుడు నిర్మలంగా ఉన్నది, నేను స్వస్థుడనై ఉన్నాను, అయిన నీ కనుక నీ పాద పద్మాలను తలుచుకుంటూ నేను ఈ క్షణమే మరణించినట్లయితే తప్పనిసరిగా నా భక్తి పూర్ణము కాగలదు. సో మనస్సు భగవంతుడి పాద పద్మాల మీద ఉన్నప్పుడు మనం అవి తలుచుకుంటూ మరణించినట్లయితే తప్పనిసరిగా మన భక్తి పూర్ణం కాగలదు అని చెప్పి ఆయన చెప్తున్నారు. కానీ సహజ మరణానికి ఎదురు చూసినట్లయితే ఏం జరుగుతుందో నాకు తెలియదు. ఎలా అయినా ఆ సమయంలో దేహ కార్యాలన్నీ కూడా భంగపడి గొంతేమో కఫంతో నిండిపోయి ఉంటుంది, నీ నామం నేను పలకగలను లేదో నాకు తెలియదు, కాబట్టి ఇప్పుడు నా మనస్సు నీ పాద పద్మాల మీద లగ్నమై ఉన్న ఈ టైంలో నేను మరణించటం బాగుంటుంది, అది ఉత్తమము అని శ్రీకృష్ణుడితో ఆయన పలికారు. కాబట్టి ఎందుకంటే లాస్ట్ మినిట్ లో నా పరిస్థితి ఏమిటో నాకు తెలియదు, కాబట్టి మరణ సమయంలో ఏ రకంగా మనిషి శ్రీకృష్ణుడి చరణ కమలాలపై మనస్సును నిలుపగలగలడు అని చెప్పి అర్జునుడి ప్రశ్న అన్నమాట. ఇంత భక్తులు ఉంటారు, వాళ్ళు లాస్ట్ మినిట్ లో ఈ శక్తులు, బాడీలో శక్తి, మైండ్ లో శక్తి ఇవన్నీ గనక తగ్గిపోయినప్పుడు వాళ్ళు ఏ రకంగా భగవంతుడి మీద వాళ్ళ మనస్సు, భగవత్ పాదాల మీద వాళ్ళ మనస్సు ఏ రకంగా లగ్నమై ఉండును అని చెప్పి అర్జునుడి ప్రశ్న అని మనకు భాష్యంలో వివరిస్తున్నారు. ఆ ప్రశ్న వెనక ఉన్న అంతరార్థం ఏంటి అన్నది. దానికి భగవంతుడు ఈ ప్రశ్నలన్నిటికీ సమాధానం ఇవ్వడం మొదలు పెట్టారు. చూద్దాం. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూతభావోద్భవకరో విసర్గ కర్మ సంహితః. అక్షరం బ్రహ్మ పరమం అంటే ఈ నాశనరహితుడు, అక్షరం అంటే క్షరం లేనిది, నాశనం లేనిది అని అయినటువంటి ఈ జీవుడే బ్రహ్మము అని అనబడతాడు. ఆత్మ యొక్క నిత్య స్వభావము, ఆధ్యాత్మము అంటే ఏమిటి? ఆత్మ యొక్క నిత్య స్వభావము, స్వభావో ఆధ్యాత్మం ఉచ్యతే, దానినే ఆధ్యాత్మం అని అంటారు. భూతభావోద్భవకరో అంటే ముందు మన జన్మకు కారణం, ఉద్భవం అవటానికి అవసరమైనటువంటి పనులు, కారణమైనటువంటి పనులు అంటే ముందు మన జన్మకు, మనం జన్మ తీసుకోవటానికి ఏ కర్మలైతే కారణం అవుతాయో అవి కామ్య కర్మలు అని చెప్పి చెప్తున్నారు. విసర్గ కర్మ సంహితః. సో నాశనరహితుడు, సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అని పిలుస్తారు. ఆత్మ యొక్క నిత్య స్వభావమే ఆధ్యాత్మం అని చెప్తారు. సమస్త జీవుల ఉత్పత్తికి, ఉనికికి కారణమైన కర్మే సకామ కర్మ, దానినే కర్మ అని అంటారు. అన్ని జీవుల ఉత్పత్తికి, ఉనికికి కారణమైన కార్యమే కర్మ. అంటే ఇక్కడ ఏ పని చేసినా దానికి ఒక కాన్సిక్వెన్స్ ఉంటుందని మనం చూసాం. ప్రతి కర్మకు కూడా ఒక కాన్సిక్వెన్స్ ఉంటుంది. ఉండనిది ఎప్పుడనేది 3rd chapter లో చూసాం. ఎప్పుడు కర్మయోగం మనము అది భగవంతుడికి అర్పించి ఆ రిజల్ట్స్ పట్ల ప్రతిఫలాపేక్ష లేకుండా చేయటం, అంటే ఈక్వానిమిటీతో, సమత్వంతో, కష్టమైన సుఖమైన ఏదొచ్చినా సరే ఆ పని వలన మనం దానివల్ల రియాక్ట్ అవ్వకుండా, రియాక్ట్ అవ్వకుండా అంటే సమత్వంతో ఉండగలగటం. కష్టం వచ్చిందని విపరీతంగా కృంగిపోకుండా, మరి సుఖం వచ్చిందని విపరీతంగా పొంగిపోకుండా ఏదైనా సమభావంతో ఉండగలగటమే ప్రతిఫలాపేక్ష వదులుకోవటం అన్న మాటకు అర్థం. అంతేగాని ఆ వచ్చింది ఏదో వదిలేయమని కాదు, కానీ అది ఎలాంటిదైనా లాభం వచ్చినా ఆ నష్టం వచ్చినా ఒకే రకంగా బ్యాలెన్స్డ్ గా, ఈక్వానిమిటీ అని ఇంగ్లీష్ లో అంటాం, తెలుగులో సమత్వంతో ఉండగలగటమే ప్రతిఫలాపేక్ష. అలా ఉండగలిగినప్పుడు కర్మఫలాలు అంటుకోవు అని మనం 3rd chapter కర్మయోగంలో చూసాం. ఇది భగవంతుడు, ఇది నా రెస్పాన్సిబిలిటీ అని చేసి వచ్చిన రిజల్ట్ ఎలా ఉన్నా మనం బ్యాలెన్స్డ్ గా ఉండగలగటం, ఇది కర్మయోగం. సో అలా కాకుండా మనం చాలా వరకు ఆ ఫలితం కోసమే ఆసక్తితో రాగద్వేషాలు విపరీతంగా ఉంటాయి మనకు ఆ ఫలితం మీదే. సో అలా ఉన్నప్పుడల్లా ఏ కార్యం చేసినా ఆ ఉద్దేశ్యంతో ఈ బంధాలు చుట్టుకుంటాయి.
మంచి అవ్వచ్చు, చెడు అవ్వచ్చు, పుణ్యం అవ్వచ్చు, పాపం అవ్వచ్చు. మనం చేసే పని వల్ల ఏదైనా అవి మనకు చుట్టుకునే అవకాశం ఉన్నది. అవకాశం కాదు, ఉంటుంది. అన్లెస్ అది కర్మయోగ మార్గంలో చేస్తే తప్పితే. కాబట్టి ఆ పాప పుణ్యాల యొక్క రిజల్ట్ ఎలా ఉంటుందో అవన్నీ దానిని బట్టి మనకి నెక్స్ట్ జన్మ వస్తుంది. కాబట్టి ఇప్పుడు ఒక పని చేస్తున్నాము అంటే అది మనం కర్మయోగం లాగా చేయకుండా మామూలుగా కర్మ చేస్తే ఆ వచ్చేటటువంటి ఫలితాల వల్ల మనకి నెక్స్ట్ జన్మ డిసైడ్ అవుతుంది. అలాంటి కార్యాలన్నీ కూడా కర్మ అని అంటారు. సకామ కర్మ అంటే ఇక్కడ సకామ కర్మ, ఇక చెడు పనులు చేస్తే చెడు జన్మలు కూడా రావచ్చు. బట్ జనరల్ గా కర్మ అంటే సకామ కర్మనే మనం అర్థం చేసుకోవాలి. ఇక చెడు కర్మలు చేశాము అంటే మరి ఇంకా చెడు వికర్మలు అయిపోతాయి. అవి అర్థం చేసుకోవటం అంటే మనం ఫాలో అవ్వాల్సింది. కర్మ అంటే మంచి పని అనే కనీసం ఆ ధోరణిలో ఉండాలన్నమాట. భాష్యం. సో బ్రహ్మము నాశనరహితము, శాశ్వతము అన్నది బ్రహ్మం. మనం చెప్పుకున్న సత్యం, సచ్చిత్తానంద తత్వం అన్నమాట. ఎప్పటికీ నాశనరహితం అంటే అన్చేంజ్డ్. మరి అజో నిత్య శాశ్వతంయో పురాణం అని చెప్పుకున్నాం కదా. నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది. కాలంలో దాని సహజ స్థితిలో ఎలాంటి మార్పు ఉంటుంది. ఎన్ని సంవత్సరాలైనా, ఎన్ని యుగాలైనా దాని స్థితిలో మార్పు లేదు. అది అక్కడ డిఫరెన్స్. ఎప్పటికీ శాశ్వతంగా ఉండేది అంటే మనం చెప్పుకున్నాం. ఇప్పుడు ఇక్కడ ఈ ఫోన్ ఉన్నది, లేదంటే ఈ పేపర్ ఉన్నది, పుస్తకం ఉన్నది, ఎన్నో ఉంటూ ఉంటాయి ఇలాంటి కాగితాలు. అవన్నీ ఈ రోజు కాగితం, ఫోన్ అని చెప్తాం. కానీ కొన్ని సంవత్సరాలు పోతే దాని ఆకారం అలాగే ఉంటుందా? ఉండదు. మనకు తెలుసు ఎన్నో నగరాలు, ఈ జగత్తే ఏ రకంగా మారిపోతూ ఉంటుందో అన్నది. అలాంటిది ఎన్ని యుగాలైనా సరే మార్పు లేకుండా ఉండేది ఏది అంటే ఈ భగవతత్వం, బ్రహ్మము అని చెప్తున్నారు. అలాంటి బ్రహ్మానికి పరంగా ఉన్నదే పరబ్రహ్మము. సో బ్రహ్మమేమో జీవుణ్ణి సూచించగా, అంటే బ్రహ్మము అంటే ఇక్కడ ఆత్మ, మన సచ్చితానంద తత్వమైన మన ఆత్మ. దానికి పరం అంటే పరబ్రహ్మం అంటే భగవంతుడు. సో బ్రహ్మం జీవుణ్ణి సూచిస్తే పరబ్రహ్మం భగవంతుడైన కృష్ణుణ్ణి సూచిస్తుంది. అలాంటి జీవుడు భౌతిక జగత్తులో స్వీకరించిన స్థితి అతని నిజ స్థితికి భిన్నమైనటువంటిది. అంటే ఇంత బ్రహ్మంలో అంశ అయినప్పటికీ కూడా ఈ భౌతిక ప్రపంచంలోకి వచ్చేసరికి అతని నిజమైన అజోనిత్య సచ్చితానంద తత్వాన్ని మర్చిపోతున్నాడు. దానికి ఆపోజిట్ గా తయారవుతున్నాం అన్నమాట మనందరం. ఎందుకు? ఈ భౌతిక ప్రపంచంలో ప్రకృతికి మనమే కంట్రోల్ చేయాలి అనేటటువంటి ఒక భావంతో. అలా కాకుండా ఆధ్యాత్మిక చైతన్యంలో మాత్రం భగవంతుడికి దాసుడుగా ఉంటారు. కానీ ఈ భౌతిక చైతన్యంలోకి వచ్చేసరికి నేనే ఈ ప్రకృతికి కంట్రోలర్ని అంటే ఆ రకమైన మెంటాలిటీకి వచ్చేస్తారు. ఈ మాయ అనేది అలవర్చుకుని మనకు ఈ భౌతిక ప్రపంచపు వాంఛల మీద, వాటి మీద కోరికలు కలిగి ఆధ్యాత్మికత్వాన్ని మర్చిపోతాం. మన ఆత్మ యొక్క నిత్య సత్య తత్వాన్ని మనం మర్చిపోతాం. అలాంటి భౌతిక చైతన్యంలో ఉన్నంత కాలము కూడా ఈ భౌతిక జగత్తులో ఎన్నో దేహాలను పొందవలసి వస్తుంది. సో మనం ఎంతసేపు ఈ మెటీరియల్ వరల్డ్ లోనే ఉన్నప్పుడు అదే భావాలతో ఈ భౌతిక జగత్తులోనే మళ్ళీ పుడుతూ ఉంటాం ఎన్నోసార్లు. కాబట్టి ఈ భౌతిక చైతన్య ప్రభావం వల్ల కలిగే ఈ విభిన్న సృష్టి లేదా కర్మ అని అంటారు. సో దానినే కర్మ అని అంటారు అని చెప్తున్నారు. వేదవాంగ్మయాల్లో ఇంకా పరమాత్మ జీవుణ్ణి జీవాత్మగా మరియు బ్రహ్మంగా పిలువబడ్డారు, కానీ పరబ్రహ్మంగా ఎప్పుడు కూడా పిలువబడలేదు. అలాంటి ఇది యాక్చువల్లీ ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రేస్ చేస్తారా? ఎవరైనా చదవచ్చు ఈ పారాగ్రాఫ్స్. గిరిజా మాతాజీ, హరే కృష్ణ.
చదవండి, ఈ పారాగ్రాఫ్ చదవండి మాతాజీ. వేద వాంగ్మయం నందు అనేది. హరే కృష్ణ హరే మాతాజీ. కృష్ణ. బుక్ లో చూసి చదవచ్చా మాతాజీ? చదవచ్చు మాతాజీ, పర్వాలేదు. మూడో శ్లోకానికి భాష్యం కదా మాతాజీ? అవును, భాష్యంలో సెకండ్ పారాగ్రాఫ్ మాతాజీ. వైదిక సారస్వతములో జీవుడు జీవాత్మగా మరియు బ్రహ్మముగా చెప్పబడును, కానీ అతడు పరబ్రహ్మముగా ఎన్నడూను చెప్పబడలేదు. అట్టి జీవుడు కొన్నిసార్లు అంధకారమయమైన భౌతిక చైతన్యముతో తాదాత్మ్యము చెంది తాను జడ పదార్థమును అని భావించును. మరి కొన్నిసార్లు అతడు ఉన్నతమైన ఆధ్యాత్మిక శక్తితో తాదాత్మ్యము చెంది తనను పరాప్రకృతి అని గుర్తుంచుకొనను. ఈ విధముగా అతడు వివిధ స్థితులను పొందుతుండును. కనుకనే జీవాత్మ భగవంతుని తటస్థ శక్తిగా పిలువబడును. జీవాత్మ భౌతిక లేదా ఆధ్యాత్మిక ప్రకృతులతో తనకు గల తాదాత్మ్యమును అనుసరించి అతడు భౌతిక దేహమును లేదా ఆధ్యాత్మిక దేహమును పొందుతుండును. భౌతిక ప్రకృతిలో అతడు 84 లక్షల జీవజాతులలోని ఏదేని ఒక దేహమును పొందినను, ఆధ్యాత్మిక ప్రకృతిలో అతడు కేవలము ఒక ఆధ్యాత్మిక దేహమునే కలిగి ఉండును. భౌతిక ప్రకృతిలో అతడు కొన్నిసార్లు తన కర్మానుసారము మానవునిగా, దేవతగా, జంతువుగా, వ్యక్తిగా వ్యక్తమవుతుండును. కానీ భౌతికములైన స్వర్గలోకములను పొంది అక్కడి సౌకర్యములను అనుభవించటకు అతడు కొన్నిసార్లు యజ్ఞములను చేస్తుండును. కానీ అతడు తన పుణ్యఫలము నశించినంతనే తిరిగి భూమిపై మానవ రూపంలో జన్మించును. అదే కర్మ అనబడును. ఓకే, హరే కృష్ణ మాతాజీ. సో హరే కృష్ణ ఇక్కడ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. ఇక్కడ అంటే మన హరే కృష్ణ మాతాజీ, ఇక్కడ మనకి వేదవాంగ్మయంలో మనం ఇంతకు ముందు ఈ విషయం చెప్తున్నారు కదా, అంటే ఈ భౌతిక ప్రకృతిలో ఉన్నప్పుడేమో ఈ ఆధ్యాత్మికతను మర్చిపోయి మన ఆత్మ యొక్క నిత్య సత్య తత్వాన్ని, సచ్చిదానంద తత్వాన్ని మర్చిపోయి మనం మామూలుగా ఇలా భౌతికంగా భావిస్తూ ఉంటాము, భౌతిక చైతన్యంతో. అలాగే మరి ఆధ్యాత్మికంగా అయితే కొన్నిసార్లు మన ఆధ్యాత్మిక శక్తిని గుర్తిస్తూ ఉంటాం, కానీ ఇలా వివిధ స్టేజెస్ లో వెళ్తూ ఉంటాం. కొంచెం స్పిరిచువల్ గా, కొన్నిసార్లు మళ్ళీ భౌతిక ప్రపంచంలో పడిపోయి. కాబట్టి తటస్థ శక్తి అని చెప్పి పిలిచారు అని చెప్పి చెప్తున్నారు జీవాత్మను. అతడు భౌతిక ఆధ్యాత్మిక తాదాత్మ్యాన్ని అనుసరించి భౌతిక దేహాన్ని కానీ లేదా ఆధ్యాత్మిక దేహాన్ని కానీ పొందును, అంతే కదా. మరి కంప్లీట్ గా అలా ఎప్పుడైతే ఆ ఆత్మతత్వాన్ని అర్థం చేసుకుంటామో ఆధ్యాత్మిక స్థితి వస్తుంది. అలా కాకుండా ఈ భౌతిక ప్రపంచంలో ఉన్నంత వరకు కూడా మరి ఈ భౌతిక ప్రపంచంలోనే పుడుతూ ఉంటాము. 84 లక్షల జీవరాశుల్లో ఏదో ఒక జన్మ పొందినా కూడా ఆధ్యాత్మిక స్వభావంలో మాత్రం వాళ్లకు తేడా ఉండదు. ఈ భౌతిక ప్రపంచంలో 84 లక్షల జీవరాశుల్లో ఏదో ఒక రకంగా ఉండొచ్చు, కానీ ఆధ్యాత్మిక ప్రపంచాన్ని చేరుకున్న తర్వాత ఇక అక్కడ దేహంలో దివ్య దేహమే కానీ ఇక వేరే దేహం ఉండదు. భౌతిక ప్రపంచంలో ఇన్ని రకాల దేహాలు ఉన్నాయి, కానీ ఆధ్యాత్మిక ప్రపంచంలో ఆ దివ్య దేహమే ఉంటుంది అని చెప్పి చెప్తున్నారు. కాబట్టి ఈ భౌతిక ప్రపంచంలో ఉన్నప్పుడు కొన్నిసార్లు మనిషిగా, కొన్నిసార్లు దేవతగా, కొన్నిసార్లు జంతువుగా, పక్షిగా, ఎన్నో రకాలు మన కర్మను అనుసరించి దాని ఏ రకమైన ఆకారం మనకు రావాలో, జన్మ మనకు రావాలో ఆ జన్మ వస్తుంది. మళ్ళీ అలాగే మరి స్వర్గానికి వెళ్ళినా కూడా పుణ్యం వల్ల అక్కడ సుఖాలన్నీ కూడా అనుభవించి మన పుణ్యం తరిగిపోయిన తర్వాత తిరిగి మళ్ళీ భూలోకంలోకి వస్తాము అని చెప్పి, భూలోకంలోకి వచ్చి మనిషిగా జన్మిస్తాము అని చెప్పి చెప్తున్నారు. ఇదే కర్మ అంటే అన్నదానికి క్లియర్ మీనింగ్ అన్నమాట. తర్వాత ఏం జరుగుతుంది అన్నదానికి. ఆ తర్వాత
నెక్స్ట్ శ్లోకాలో అధిభూతం క్షరో భావ పురుషశ్చాధిదైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాం వర. సో దేహదారులలో శ్రేష్ఠుడా, నిరంతరము పరిణామశీలమైన ఈ భౌతిక ప్రకృతి అధిభూతం అని అంటారు. సో అధిభూతం అంటే ఏమిటని అడిగాడు కదా. సో ఈ నిరంతరము కూడా పరిణామశీలం అంటే ఏమిటి? పరిణామశీలం అంటే చేంజ్ అవుతూ ఉండేది, ఎప్పుడు కూడా మార్పు చెందుతూ ఉంటుంది భౌతిక ప్రకృతి. దీన్నే ఈ భౌతిక జగత్తునే అధిభూతం అని అంటారు. సూర్య చంద్రుల వంటి సర్వదేవతలను కూడి ఉండే విశ్వరూపమే అధిదైవం అని అంటారు. మరి దేహదారుల హృదయాల్లో పరమాత్మ రూపంలో ఉండే దేవదేవుణ్ణైన నేనే అధియజ్ఞుడను అంటే యజ్ఞ ప్రభువును. సో అతను అడిగిన ఈ ప్రశ్నలన్నిటికీ కొన్నిటికి ఈ ఈ శ్లోకాలు 4th శ్లోకాలు మనకి ఈ 3 సమాధానాలు చెప్పారు. సో అధిభూతం క్షరోభావ అంటే శరీరం నిరంతరము పురుషశ్చాధి దైవతం. సో క్షరోభావ అంటే నిరంతరము మార్పు చెందేటటువంటి ఈ భౌతిక ప్రకృతిని అధిభూతం అని అంటారు. పురుషశ్చాధి దైవతం సో అంటే సూర్యచంద్రుల వంటి సకల దేవతలు ఉన్న భగవంతుని విరాట్ స్వరూపమే అధిదైవం. సో ప్రతి దేహంలో అంతర్యామి రూపంలో ఉండేది నేను పరమాత్మ అని చెప్తున్నారు. సో ఆన్సర్స్. సో ఎన్ని ప్రశ్నలు అడిగాడు? మొత్తం 8 అడిగాడు. ఒకటి బ్రహ్మం అంటే ఏమిటి అంటే ఏం చెప్పారు? నాశనరహితము దివ్యము అయినటువంటి జీవుడు. ఆ బ్రహ్మతత్వం మనలో ఉన్న ఆ సచ్చితానంద తత్వమే బ్రహ్మం. సో అందుకే మనలో అంత దివ్యత్వం ఉంది, భగవంతుడి యొక్క అంశ అయిన ఆత్మ ఉంది. దానిని అర్థం చేసుకోవటం అది బ్రహ్మము. ఆధ్యాత్మ అంటే జీవుడి యొక్క నిత్య స్వభావం, అది అంటే సత్య నిత్యమైన సచ్చితానంద తత్వమైన ఆ స్వభావం ఆధ్యాత్మము, దాన్ని మన ఆత్మ. కర్మ దేహోద్భవానికి సంబంధించిన కార్యము, మళ్ళీ మనకు జన్మ రావటానికి ఏవే కార్యాలైతే కారణం అవుతున్నాయో మనం చేసే పనులు, అవి అన్ని కర్మలు. అధిభూతం అంటే భౌతిక ప్రకృతి, అధిదైవం అంటే భౌతిక ప్రకృతి ఎప్పుడు కూడా మార్పు చెందేటటువంటి ఈ భౌతిక ప్రకృతి అధిభూతం అంటే భౌతిక జగత్తు. సింపుల్ మాటల్లో చెప్పుకోవాలంటే అధిదైవం అంటే ఏమిటి? అన్ని దేవతలను కూడి ఉన్న భగవంతుడి యొక్క విశ్వరూపము. అధియజ్ఞం యజ్ఞప్రభు ఎవరంటే మన అందరి హృదయాల్లో ఉన్న పరమాత్మే యజ్ఞప్రభు. సో ఆ యజ్ఞప్రభు అంటే ఏంటి? మనం యజ్ఞం చేసినప్పుడు అన్ని సమర్పిస్తూ ఉంటాం ఆ అగ్నిలో. ఎవరికి? ఆ భగవంతుడికి, యజ్ఞప్రభువుకి. సో అలాగే మన హృదయంలో ఉన్న పరమాత్మ, ఏది చేసినా పరమాత్మకు సమర్పించుకోవటమే మరి కృష్ణార్పణం అనేటటువంటి భావంతో, అదే మరి కర్మయోగం. ఆ రకంగా సాధన ప్రారంభం అన్నమాట. సో చివరికి అదే కర్మ సన్యాసం, అసలైన అకర్మలోకి వెళ్ళి ఆత్మతత్వాన్ని అర్థం చేసుకోవటానికి సహాయపడుతుంది అని కూడా చెప్తారు. సో ఇది ఎనీవే ఇక్కడ అధియజ్ఞము అంటే అందరి హృదయాల్లో ఉన్న యజ్ఞ ప్రభు ఎవరు, ఎక్కడుంటాడు అంటే అందరి హృదయాలలో ఉండే పరమాత్మ. అధియజ్ఞం ఎక్కడ నివసిస్తారు అంటే ప్రతి జీవి హృదయంలో. మరణ సమయంలో కృష్ణుణ్ణి ఎలా స్మరించాలి అంటే స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా. అది మనం ముందు శ్లోకాల్లో కూడా ఈ ఆన్సర్ చూస్తాం. ఇప్పటి వరకు ఈ ఫస్ట్ 7కి ఆన్సర్స్ చెప్పారు భగవంతుడు. ఇప్పటి వరకు ఈ పై శ్లోకాల్లో మనకి ఈ ఆన్సర్ వస్తుంది. మరణ సమయంలో శ్రీకృష్ణుని ఎలా స్మరించాలి అంటే మరి స్మరణాన్ని జీవితకాలం అభ్యసించటం ద్వారా. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. సో చివరి నిమిషంలో అంతకాలే చ మామేవ, లాస్ట్ లో కూడా మామేవ నన్నే స్మరిస్తూ ముక్త్వా కళేవరం. కళేవరం అంటే శరీరాన్ని వదలటం, ముక్త్వా అంటే వదిలిపెట్టడం. సో చివరిలో నన్నే స్మరిస్తూ శరీరాన్ని వదిలిపెట్టినట్లయితే యః ప్రయాతి వాళ్లకు
ప్రయాతి సమద్భావం పొందుతారు. అతను నా యొక్క భావాన్ని పొందుతాడు. సో యాతి నాస్త్యత్ర సంశయ, దీంట్లో అసంశయం అనేదే లేదు, సందేహం అనేదే లేదు. అసంశయం అంటే గ్యారంటీ అని చెప్తున్నారు అన్నమాట. సందేహం ఏమీ కూడా లేదు అని చెప్పి దీని అర్థం. సో చివరి నిమిషం, చివరి సమయంలో నన్ను స్మరిస్తూ శరీరాన్ని విడిచిపెట్టిన వాడు నా భావాన్ని పొందుతాడు, ఇందులో సందేహమేమీ లేదు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మరి మనం చూస్తున్నాం కదా, భీష్మ పితామహుడు ఆయన ఉత్తరాయణం కోసం చూస్తూ విష్ణు సహస్రనామాన్ని జపిస్తూ శ్రీకృష్ణుడి ముందు సమక్షంలో ఆయన కోసం వేచి ఉండి ఆయన ప్రాణాలు వదలటం మనకు తెలిసిన విషయమే. అది ఒక ఎగ్జాంపుల్ గా మనకి ఇక్కడ చూపిస్తున్నారు. సో చాలా క్లియర్ గా చెప్పారు, సందేహమే లేదు ఈ విషయంలో. ఏది? అంత్యకాలంలో నన్ను స్మరిస్తూ దేహత్యాగం చేసేవాడు తత్క్షణమే నన్ను పొందుతాడు, నా భావాన్ని అతడు పొందుతాడు అంటే అది అర్థం. సో అందుకని మనం ఈ స్మరణాన్ని జీవితంలో చివర్లో మనకి స్మరణం రావాలి అంటే మరి మొదటి నుంచి అలవాటు లేనప్పుడు లాస్ట్ లో మనకి ఎలా గుర్తొస్తుంది? అందుకే అది ఒక హ్యాబిట్ గా మనం జీవితాంతం అది ట్రై చేస్తూ పలుకుతూ ఉన్నప్పుడు మనకి అది ఎప్పుడు కూడా నామం నోటి మీద ఉంటుంది. అందుకే మనం ఈ హరికృష్ణ మంత్రాన్ని, ఈ జపాన్ని మనం గనక చేసినట్లయితే అది మనకి ఎప్పుడు కూడా మన నోటి మీద ఉంటుంది. ఆ రకంగా చివరిలో కూడా ఆటోమేటిక్ గా భగవంతుని మనం తలుచుకోవటం అనేది జరుగుతుంది. సో ఈ జపాన్ని జీవితాంతం అట్లా కొనసాగించినట్లయితే జీవితాంతంలో ఆ సంపూర్ణ ప్రయోజనాన్ని తప్పకుండా పొందగలరు అని చెప్పి చెప్తున్నారు. ఈ మంత్రాలను జపించాలనుకున్నప్పుడు ఒక్కొక్కసారి కొన్ని అవరోధాలు కలుగుతాయి, కానీ వాటన్నిటినీ కూడా మనం ఓర్చుకుని ఆ రకంగా మనం ఈ నామాన్ని కొనసాగించినట్లయితే మరి మనం నిశ్చయంగా భగవంతుని యొక్క భావాన్ని పొందగలము అని చెప్తున్నారు భాష్యంలో. యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. సో ఇది రెండు కొన్ని ఇంపార్టెంట్ శ్లోకాస్ 5 and 6. యం యం వాపి స్మరన్ భావం, ఏ స్మరణాలతో ఆలోచనలతో అయితే త్యజత్యంతే కళేవరం, ఈ శరీరాన్ని వదులుతాము, ఈ శరీరాన్ని వదిలేటప్పుడు మనలో ఏ ఆలోచనలు అయితే ఉంటాయో తం తమేవైతి కౌంతేయ, అవే రకమైనటువంటి జన్మ మనకు సదా తద్భావ భావిత, అదే మనకు కలుగుతుంది. అటువంటి దానికి ఆ భావాలకు తగినటువంటి స్థితే మనము పొందుతాము అని చెప్పి చెప్తున్నారు. సో లాస్ట్ మినిట్ లో ఏ రకమైన థాట్స్ అయితే మనలో ఉంటాయో మనం దానికి తగ్గ స్థితినే పొందుతాము. సో ఇక్కడ మరి ఉదాహరణగా మనందరికీ ఈ స్టోరీ తెలిసిన వాళ్ళు ఎవరైనా ఉంటే చెప్పదలుచుకుంటే హ్యాండ్ రేజ్ చేయండి. కళావతి మాతాజీ. అవును మాతాజీ, కళావతి మాతాజీ మీరు హ్యాండ్ రైజ్ చేశారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఇతడు భరతుడు అనుకుంటాను కదా మాతాజీ. భరత మహాముని అంటే జడ భరతుడు తర్వాత ముందు భరత మహాముని. అదే భరత. అతడు నియర్లీ సమాధి స్థితి దాకా వచ్చి మళ్ళీ అడవుల్లో అతను వానప్రస్థానానికి వచ్చినప్పుడు ఒక జింక ప్రెగ్నెంట్ గా ఉండి అది సముద్రం నీళ్ళు వెళ్తుండేటప్పుడు ప్రాణం వదిలేస్తే ఆ బిడ్డని తీసుకుని వచ్చి ఆ జింక పిల్లని తన ప్రాణంగా అతడు చూసుకుంటూ ఉంటాడు. ఆ పిల్ల మొత్తము ఈ భగవంతుని గురించి తెలుసుకునే దానికంటేను ఈ జింకన్ గురించి తెలుసుకునేది దాని పోషణలో దాని పాలనలోనే అతడు మనసు లగ్నం చేసేస్తాడు. సో ఒకసారి అది కనబడకపోతే ఎక్కడికి వెళ్ళిందో అని దాన్ని వెతుక్కుంటూ వెళ్ళి అక్కడి నుంచి కింద పడి వెతికే సమయంలో కింద పడితే అది దగ్గరకు వస్తుంది. అప్పుడు దాన్ని తీసుకుని అట్లా ప్రాణం వదిలేస్తాడు తన్నే తెలుసుకుని అని
మళ్ళీ నెక్స్ట్ జన్మంలో అతడు జింకలాగానే జన్మం తీసుకుంటాడు. అయినా అతడు అంత భక్తి చేసినందుకు ఆయనకు జింక జన్మంలో ఉంటే కూడాను మొదటిది కొంచెం జ్ఞాపకం ఉంటుంది కాబట్టి మళ్ళీ అదెన్నో సంవత్సరాలు 1000 సంవత్సరాల దాకా ఆయన జింక జన్మంలోనే ఉంటారు. మళ్ళీ జడభరతునిగా జన్మించి అప్పుడు ఆయనకు ఆయనే కదా బయటకు రానంటాడు కదా మాతాజీ. జడభరతుడే కదా అది. ఆయన గర్భంలో నుంచి కూడా బయటకు కాదు, అది వేరే. అది సుఖదేవ్ మహర్షి నా మూడో కొడుకుగాను ఎంతో పుట్టి మళ్ళీ ఇదంతా జ్ఞానం ఉండదాని నుంచి ఏ దానికిను ఆయన ఒక రియాక్షన్ లేకుండా జడంగా ఒక అట్లా ఉంటారు అని చెప్తారు మాతాజీ. చివరికి ఏ కర్మకులు మోక్షం వస్తుంది. వెరీ గుడ్ మాతాజీ, హరే కృష్ణ. సో అది ఇక్కడ ఏ భావాలతో అయితే మనం శరీరం వదులుతామో ఆ భావాలకు తగ్గ స్థితి వస్తుంది అనే దానికి మరి ఈయన గొప్ప పెద్ద రాజు, చాలా ఆధ్యాత్మిక చింతనతో ఆయన మరి అంత పెద్ద రాజ్యాన్ని, సంసారాన్ని, భార్య పిల్లల్ని అన్నిటినీ కూడా వదులుకుని ఇంకా ఆయన అరణ్యానికి వెళ్ళిపోయి ఈ జపాలు తపాలు అన్ని చేసుకుంటూ చివరిలో ఆల్మోస్ట్ ఆయన ముక్తి మార్గంలోకి ఆల్మోస్ట్ వచ్చే టైంలో మరి ఈ జింక సంభవించటం, దాని పట్ల ఆయన మమకారాన్ని పెంచుకోవటం, అదొక రోజు రాకపోతే ఏం జరిగిందా అని చెప్పి దాన్ని వెతుక్కుంటూ వెళ్ళి ఆ లోయలో మరి పడిపోయి ప్రాణాలు పోవడం, ఆ తర్వాత మరి పూర్వజన్మ సుకృతంతో ఆయనకు గుర్తుండి లేడిగా జన్మించిన ఆయన ఆ పర్ణశాలల్లో ఈ మునులు వాళ్ళు చేసేటటువంటి యజ్ఞాల్లో ప్రసాదం తింటూ అలా ఆ జీవితాన్ని ఆ రకంగా జీవించి తరువాత జన్మలో జడభరతుడుగా ఉంటూ ఆయన అన్నిటి పట్ల కూడా ఆ వైరాగ్య భావంతో ఉంటూ చివరికి అప్పుడు మోక్షం అనేది వస్తుంది. కాబట్టి లాస్ట్ లో ఏ రకమైనటువంటి భావాలతో మనం ఉంటామో ఆ రకమైనటువంటి దానికి అనుగుణమైనటువంటి అలాంటి జన్మే వస్తుంది అని చెప్పి ఇక్కడ మనకు అర్థమవుతుంది ఈ శ్లోకంలో. సో అది 6th. నెక్స్ట్ శ్లోకం. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పిత మనోబుద్ధి మామే వైశ్యస్య సంశయం. కాబట్టి సర్వేషు కాలేషు అన్ని కాలాల్లో మామనుస్మర నన్ను స్మరిస్తూ యుద్ధం చెయ్యి అంటే అర్జునుడు యుద్ధం చేయను అంటున్నాడు కాబట్టి నన్ను స్మరిస్తూ నువ్వు నన్ను యుద్ధం చెయ్యి. మనకేమిటి అర్థం? యుద్ధం అంటే మన డైలీ లైఫ్ లో ఉన్న స్ట్రగుల్స్ అన్నీ కూడా భగవంతుణ్ణి స్మరిస్తూ మన బాధ్యతలు మనం చేయడం. మయ్యర్పిత మనోబుద్ధి, మనస్సును బుద్ధిని మయ్యర్పిత నాకు అర్పించి మామే అర్పించినట్లయితే మామే వైశ్యస్య అసంశయం, అలా మనస్సు బుద్ధిని నాకు అర్పించితే తప్పనిసరిగా మీరు నన్ను చేరుకుంటారు అని చెప్పి ఈ శ్లోకానికి అర్థం అన్నమాట. కాబట్టి నిరంతరం నన్ను స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధం చేయని అర్జునుడికి చెప్తున్నారు. మనస్సును బుద్ధిని గనక నా మీద నిలిపినట్లయితే నువ్వు తప్పనిసరిగా నిస్సంశయంగా అసంశయం, నీకు సందేహం లేదు, ఇక నీకు డౌట్ లేకుండా నువ్వు నన్ను పొందుతావు అని చెప్పి చెప్తున్నారు. ఇది కూడా ఇంపార్టెంట్ శ్లోక. అయితే నెక్స్ట్ దాంట్లో చక్కగా మనకి ఒక చిన్న క్లూ కూడా ఇస్తున్నారు. మరి ఇందులో ఏం చెప్పారు? మరి సర్వేషు కాలేషు మామనుస్మర యుధ్యచ, ఎప్పుడు అన్ని టైమ్స్ లో నన్ను స్మరిస్తూ మీ పోరాటాలు సాగించండి. మీ జీవన పోరాటం అవ్వనివ్వండి, నిజ పోరాటం అవ్వనివ్వండి, ఏదైనా సరే. మయ్యర్పిత మనోబుద్ధి, మనస్సును బుద్ధిని నాకు అర్పించినట్లయితే తప్పనిసరిగా నిస్సంశయంగా అసంశయం నువ్వు నన్ను చేరుకుంటావు తప్పనిసరిగా అని చెప్పి చెప్తున్నారు. ఇక్కడ అభ్యాసయోగయుక్తేన
అభ్యాసయోగయుక్తేన చేతసా నాన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్. సో ఈ మనస్సును బుద్ధిని నా మీద నిలపమంటున్నారు. ఎలా నిలపాలి? అభ్యాసయోగయుక్తేన, ఈ రకమైన సాధనలో యుక్తులై ఎవరైతే అన్యగామిన, నా మీద ఇక చేతస అన్యగామిన, వేరే దాని మీద మనస్సు కోరిక లేకుండా దీని మీదే, ఈ సాధనలోనే ఎవరైతే యుక్తులై ఉంటారో, అన్యగామిన అంటే ఇతర విషయాలను కోరుకోకుండా ఈ ఈ యోగంలో ఎవరైతే యుక్తులై ఉంటారో, పరమం పురుషం దివ్యం, నేను పరమ దివ్యమైనటువంటి ఈ పరమ పురుషుణ్ణి ఈ రకంగా ధ్యానించే వాళ్ళు యాతి పార్థాను చింతయన్, వాళ్ళు తప్పనిసరిగా నన్ను చేరుకుంటారు అని చెప్తున్నారు. సో మనస్సుని ఎల్లప్పుడూ నా నామస్మరణలో, అంటే ఈ అభ్యాస యోగంలో భగవంతుణ్ణి అనుస్మరిస్తూ ఎవరైతే మనస్సుని నా మీద పెడతారో ఆ మార్గం నుంచి చేతస అన్యగామిన, ఇక వేరే వాటి మీద కాకుండా దీని మీద యుక్తులై ఉంటారో, ఈ రకమైన యోగం మీద, వాళ్ళు భగవంతుణ్ణి ఈ రకంగా ధ్యానించే వాళ్ళు తప్పనిసరిగా నన్ను చేరుకుంటారు అని ఈ శ్లోకాల్లో చెప్తున్నారు. సో అందుకని ఈ భగవన్నామ స్మరణ అనేది మనం అలవర్చుకోవాల్సిన అవసరం ఉన్నది. సరే, అకస్మాత్తుగా టెస్ట్ పెట్టారనుకోండి క్లాస్లో, మరి మనకి ఆన్సర్స్ తెలియవు, సడన్ టెస్ట్, ఏం చేయాలో తెలియదు, అంత కంగారు. కానీ మరి అలా కంగారు పడకుండా ఉండాలి అంటే ఈ సడన్ టెస్ట్లకి ఎలా ప్రిపేర్ అవ్వాలి? ఏ రోజు సిలబస్ ఆ రోజు మనం చదువుకుంటే మనకి ఎప్పుడు టెస్ట్ పెట్టినా రెడీగా ఉంటాం. అలాగే మరి మనం ఈ భగవన్నామాన్ని ఎప్పుడు మనకి లాస్ట్ మినిట్ ఎప్పుడనేది ఎవరూ చెప్పలేరు. కాబట్టి ఎలా ప్రిపేర్ అవ్వాలి ఆ మినిట్ కంటే, మనం ఇప్పటి నుంచే భగవద్గీత చదువుకోవటం, జపం చేయటం, భక్తుల సాంగత్యం, సేవ చేయటం, ఇవన్నీ చేసినట్లయితే మనం ఈ సమయానికి రెడీగా ఉంటాము. ఈ అలవాట్లను అలవర్చుకోవటం, భగవన్నామ స్మరణ, మరి శ్రవణం అంటే భగవన్నామ స్మరణం, కీర్తనం, మరి చదవటం అంటే శ్రవణం చేయటం, ఈ తర్వాత భక్తుల సాంగత్యం, సత్సంగం, ఆ తర్వాత సేవ చేయటం, ఇవన్నీ చేసినట్లయితే మనకు ఎప్పుడైనా మనం దానికి ప్రిపేర్డ్ గా ఉంటాము అని చెప్తున్నారు. ఫలితం ఏమిటి? అలా ప్రిపేర్డ్ గా ఉన్నప్పుడు భగవంతుడి దగ్గరికి వెళ్ళగలుగుతాం, మోక్షాన్ని పొందగలుగుతాం, ఈ జనన మరణ చక్రం అనే పంజరం నుంచి విముక్తి రావటము. కవిం పురాణం అనుశాసితారం అనూరణీయం సమనుస్మరేత్య సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. సో అనుక్షణం భగవంతుని అనుక్షణం అంటే భగవంతుణ్ణి ఎప్పుడు కూడా మనసులో ఉంచుకోవటం అనేది. అలా ఏ రకంగా భగవంతుణ్ణి మనం స్మరించాలి అంటే, ఏ రకంగా ఆయన అర్థం చేసుకుని స్మరించాలి అంటే, కవిం పురాణం అనుశాసిత. కవిం పురాణం అంటే అన్నీ కవిం అంటే అన్నీ తెలిసినవాడు భగవంతుడు, సర్వము తెలిసినవాడు. పురాణం అంటే ఎంతో పురాతనం, ఎప్పటి నుంచో ఉన్నాడు, ఆది మొదలు లేనటువంటి భగవంతుడు. కాబట్టి ఆయన అతి పురాతనము, ప్రాచీనుడు. అనుశాసితారం అన్ని కూడా నియంత్రించేవాడు. మరి భగవంతుడే కదా ఈ లోకాలను, ఈ ప్లానెట్స్ అన్నిటినీ కూడా నియంత్రించేవాడు. అనూరణీయం అంటే అణువు కంటే కూడా చిన్నవాడు, ఎందుకంటే అణువులో కూడా ఉన్నాడు, అణువు కంటే సూక్ష్మమైన వాడు. అనుస్మరేద్య సో అన్నిటినీ పోషించేవాడు. ఆ తర్వాత సర్వస్య ధాతారం అచింత్య రూపం, అన్ని భావాలకు కూడా అతీతుడు, ఊహాతీతుడు, మరి ఎల్లప్పుడూ కూడా రూపసహితుడు. ఆదిత్యవర్ణం మరి లో ఉంటూ తమసః పరస్తాత్, అతడు సూర్యుడిలాగా ప్రకాశిస్తూ ఈ భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు అని చెప్పి ఆ రకంగా మనం భగవంతుణ్ణి అర్థం చేసుకుని మనం స్మరించాలి, ప్రార్థించాలి అని చెప్తున్నారు. సో
నియమించేవాడు, సూక్ష్మం కంటే సూక్ష్మమైన వాడు, సమస్తాన్ని పోషించేవాడు, భౌతిక భావాలకు పరమైన వాడు. అంటే ఏమిటి? భౌతిక భావాలంటే ఏమిటి? మన యొక్క ఈ సత్వరజస్తమో గుణాలకు అతీతుడు అని అర్థం. అచింత్యుడును రూపసహితుడు అగు పరమ పురుషుణ్ణి సర్వజ్ఞుడిగాను ప్రాచుర్యుడిగాను ప్రతి ఒక్కరూ ధ్యానము చేయవలను. సూర్యుని వల్లే తేజో సంపన్నుడు, దివ్యుడు అయినటువంటి అతను భౌతిక ప్రకృతికి అతీతుడు అని మనం అర్థం చేసుకోవాలి. ఈ భగవంతుడు ఈ భౌతిక ప్రకృతికి ఆయన అతీతులు, సత్వరజస్తమో గుణానికి అతీతులు. అందుకే గుణాతీత అనే పేరు కూడా ఉన్నది భగవంతుడికి. సో ఏ రకంగా భగవంతుడిని స్మరించాలి అనేది ఈ శ్లోకంలో మనకు చెప్పారు. ముఖ్యమైన విషయం ఏమిటి అంటే భగవంతుడు ఆయన యొక్క ఆకారం అచింత్య రూపం అని కూడా చెప్పారు. అంటే ఊహింపశక్యము కానీ ఆయన రూపము అని అర్థం అన్నమాట. సో ఈ రకంగా ఆ తర్వాత కవి అంటే ఏమిటి? భూత భవిష్యత్ వర్తమానాలను తెలియటం ద్వారా సమస్తము తెలిసిన సర్వజ్ఞుడు అని అర్థం. మొదటి మాటే అది. కవిం పురాణం. కవి అంటే సర్వజ్ఞుడు, అన్ని తెలిసిన వాడు. పురాణం ప్రాచీనుడు, అనుశాసితారం నియమించేవాడు. అణువు కన్నా అణీయాంశం సూక్ష్మమైన వాడు. అనుస్మరేత్ ఆయనను సర్వదా స్మరించుతూ ఎవరైతే సర్వం యొక్క ధాతారం అంటే పోషించేవాడు. అచింత్య రూపం ఊహించశక్యం కాని రూపం. ఆదిత్యవర్ణం అంటే సూర్యుని యొక్క తేజస్సుతో, తమస్సా అంటే తమస్సునకు అంటే చీకటికి అనొచ్చు, అజ్ఞానానికి అని ఇక్కడ అర్థం. పరస్తాత్ అతీతుడు అని చెప్తున్నారు. సో ఆ రకంగా మనం భగవంతుణ్ణి ప్రార్థించాలి, స్మరించాలి. ప్రయాణకాలే మనసాచలేన భక్త్యా యుక్తో యోగ బలేన చైవ భ్రువోర్మధ్యే ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషముపైతి దివ్యం. సో మరణ సమయంలో ప్రాణవాయువుని గనక భ్రూమధ్యంలో నిలిపి యోగ శక్తితో చలించని మనస్సుతో సంపూర్ణ భక్తి భావంతో భగవంతుని స్మరించేవాడు తప్పకుండా ఆ పరమ పురుషుణ్ణి పొందగలడు. సో ప్రాణవాయువును భ్రూమధ్యం అంటే రెండు కనుబొమ్మల మధ్యలో నిలిపి యోగ శక్తితో చలించని మనస్సుతో సంపూర్ణ భక్తి భావంతో అంటే కాన్సన్ట్రేషన్. కొంతమంది మరి మరణ సమయంలో కూడా వాళ్ళంత కాన్సన్ట్రేషన్ తో ఉండగలరు. అంటే రెండు కనుబొమ్మల మధ్యలో కూడా వాళ్ళ యొక్క ప్రాణవాయువు అంటే వాళ్ళ కంప్లీట్ ఫోకస్ ని, వాళ్ళ బ్రెత్ ని అక్కడ ఫోకస్ చేసి ఈ యోగ శక్తితో చలించని మనసుతో అటు ఇటు థాట్స్ కి వెళ్ళిపోకుండా కాన్సన్ట్రేషన్ తో ఎవరైతే భగవంతుని ఆ రకంగా స్మరిస్తారో ఆ రెండు భ్రూవుల మధ్య, రెండు ఐబ్రోస్ మధ్య వాళ్ళ కాన్సన్ట్రేషన్ ని పెట్టి, బ్రీడింగ్ ని అక్కడ పెట్టి భగవంతుడిని ఎవరైతే స్మరిస్తారో తప్పనిసరిగా వాళ్ళు పరమ పురుషుని పొందుతారు. సో మరణ సమయంలో భగవంతుడి భక్తి మీదే మనసును లగ్నం చేయాలని ఈ శ్లోకంలో మనకు స్పష్టంగా తెలుస్తోంది. కాబట్టి ఈ యోగాభ్యాసం చేసే వాళ్ళు వాళ్ళ ప్రాణాన్ని ఈ భ్రూమధ్యం అంటే ఆజ్ఞా చక్రం అని ఉంటుంది అక్కడ, సో అక్కడికి చేర్చాలి అని ఇక్కడ చెప్పబడింది. ఈ రకంగా 6 చక్రాలపై ధ్యానాన్ని కూడిన షట్చక్రాభ్యాసము ఇక్కడ సూచిస్తున్నారు. కానీ శుద్ధ భక్తుడికి ఇటు షట్చక్ర ప్రయోగం అభ్యసింపడు. కానీ అతడు కృష్ణ భక్తి భావనలో ఎప్పుడు నిమగ్నమై ఉన్నందున భగవంతుడి కరుణ చేత అతడు స్మరింపగలుగుతూనే ఉంటాడు. ఈ విషయం 14వ శ్లోకంలో మళ్ళీ మనకి వివరంగా చెప్పారనమాట. సో అంటే ఈ ధ్యానం మార్గంలో, ఈ ధ్యానంలో ఉన్న వాళ్ళు ఈ అష్టాంగ యోగం కానీ ఇలా వాళ్ళు ఈ రకంగా మరణ సమయంలో వాళ్ళ యొక్క ఊపిరిని వాళ్ళు ఈ ఆజ్ఞా చక్రం మీద కాన్సన్ట్రేట్ చేసి ఫోకస్ చేసి భగవంతుని స్మరిస్తూ వాళ్ళు ఉంటారు. కానీ భక్తుడైన వాడు ఇవన్నీ కూడా, ఈ షట్చక్రాలు ఇవన్నీ కూడా అతనికి తెలియదు. అతనికి భగవంతుడి కరుణతో ఆ భక్తి వలన వాళ్లకు ఆటోమేటిక్ గా భగవంతుడే వాళ్లకు ఆ స్మరించే శక్తి ఇస్తాడు అని చెప్పి మరణ సమయంలో
శ్రీకృష్ణుడు ఆయన కరుణతో ఆ వాళ్లకు స్మరించేటటువంటి శక్తిని ఇస్తారు అని చెప్పారు 14వ శ్లోకంలో. మళ్ళీ ఆ విషయం చూస్తాం. సో ఇందులో యోగ బలేన అనే పదం ఒకటి వాడారు ఈ శ్లోకంలో. భక్త్యాయుక్తో యోగ బలేన చైవ అనే మాట. యోగ బలేన అనే పదం ఏమిటంటే యోగాభ్యాసం లేకుండా మరణ సమయంలో ఎవరు కూడా ఇలాంటి దివ్య స్థితికి రాలేరు. కాబట్టి ఆ యోగం షట్చక్ర యోగమైనా అవ్వచ్చు, భక్తి యోగమైనా సరే, ఏదైనా సరే, ఏ యోగాన్ని అభ్యసించకుండా హఠాత్తుగా మరణ సమయంలో భగవంతుని తలుచుకోవాలంటే ఎవరికి కూడా సాధ్యం కాదు. కాబట్టి ఏదో ఒక యోగ విధానాన్ని అభ్యసించే తీరాలి. మనం మరణ సమయంలో భగవంతుణ్ణి తలుచుకోవాలి అంటే ఎలా వీలవుతుంది అంటే ఏదో ఒకటి ఆ షట్చక్ర యోగాలైనా రావాలి, లేదంటే భక్తి యోగమైనా ఉండాలి. కాబట్టి మరణ సమయంలో మనసు కొంచెం మనకు కలత చెంది ఉంటుంది. కాబట్టి మనిషి ఈ యోగం ద్వారా జీవితాంతం అభ్యసించినప్పుడు ఆ దివ్యత్వాన్ని ఆ రకంగా మనం గుర్తు చేసుకోవచ్చు అని చెప్తున్నారు. యదక్షరం వేదవిదో వదంతి విశంతి యద్యతయో వీతరాగా యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే. యదక్షరం వేదవిదో వదంతి విశంతి యద్యతయో వీతరాగా యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే. సో వేద విధులైన వాళ్ళు, ఓంకారాన్ని ఉచ్చరించే వాళ్ళు, సన్యాసాసనంలో ఉన్న మహర్షులు అయిన మనుషులు, వీళ్ళంతా కూడా బ్రహ్మంలో ప్రవేశిస్తున్నారు. అలాంటి పూర్ణత్వాన్ని కోరుకునే వాళ్ళు బ్రహ్మచర్యం వ్రతాన్ని అభ్యసిస్తారు. మోక్షాన్ని కూర్చే ఈ విధానాన్ని ఇప్పుడు నేను నీకు సంగ్రహంగా వివరిస్తాను. సో వేదాలు తెలిసిన వాళ్ళొకళ్ళు, ఓంకారాన్ని స్మరించే వాళ్ళొకళ్ళు, సన్యాసాశ్రమంలో ఉన్న మహర్షులు, వీళ్ళంతా కూడా ఇలాంటి మనుషులు బ్రహ్మంలో ప్రవేశిస్తున్నారు. అట్టి పూర్ణత్వాన్ని కోరిన వారు బ్రహ్మచర్య వ్రతాన్ని అభ్యసిస్తారు. మోక్షాన్ని కూర్చే ఈ విధానాన్ని ఇప్పుడు నేను నీకు సంగ్రహంగా వివరిస్తాను అని చెప్తున్నారు. శ్రీకృష్ణ భగవానుడు అర్జునుడికి భూమధ్యంలో ప్రాణవాయుని నిలిపే షట్చక్రాలు ఇవన్నీ కూడా ఉపదేశించాడు. అయితే ఆ యోగాభ్యాసము అర్జునుడికి తెలియదని భావించి భగవంతుడు రాబోయే శ్లోకాల్లో వివరింపనున్నారనమాట. అవన్నీ కూడా పరబ్రహ్మము అద్వితీయుడు, పలు రూపములు లక్షణములు కలిగి ఉండునని భగవంతుడు తెలియజేస్తున్నారు. అంటే పరబ్రహ్మం అద్వితీయుడైనా కూడా పలు రూపాలు లక్షణాలు ఉంటాయి అని చెప్తున్నారు. వైదిక మార్గంలో ఓంకారం జపించటం మరియు పూర్ణ బ్రహ్మచర్యంలో గురువు చెంత నిరాకార బ్రహ్మంని గురించి ఎరుగుట శిష్యులకు ఆది నుండియే బోధింపబడుతూ ఉంటుంది. సో ఈ వైదిక మార్గంలో ఉన్నప్పుడు ఓంకారాన్ని జపించటం ఒకటి, తర్వాత బ్రహ్మచర్య మార్గం అంటే ఇక జన్మాంతరం బ్రహ్మచర్యంగా ఉండాలా అనేది డౌట్ రావచ్చు. అసలు ఇక్కడ మెయిన్ మీనింగ్ ఏమిటంటే మరి మనకి 4 దశలు ఉన్నాయి కదా లైఫ్ లో. బ్రహ్మచర్యము, ఆ తర్వాత మరి గృహస్థు, ఆ తర్వాత వానప్రస్థం, ఆ తర్వాత సన్యాసం. సో బ్రహ్మచర్యం అనేది ఏ స్టేజీ? మనం చదువు నేర్చుకుని గురువు దగ్గర నేర్చుకుంటున్న స్థితిలో మనం బ్రహ్మచారులుగా ఉండాలి. ఎప్పుడైతే ఆ గురువు దగ్గర విద్య పూర్తయిందో అప్పుడు మనం బయటకు వచ్చి వివాహం చేసుకున్న తర్వాత గృహస్థులు అవుతారు. కాబట్టి ఏదైనా ఈ ఓంకారాన్ని జపించడం పూర్ణ బ్రహ్మచర్యంలో గురువు దగ్గర బ్రహ్మాన్ని గురించి శిష్యులకు ముందు నుంచే ఇవన్నీ కూడా బోధింపబడుతూ ఉంటాయి. ఆ రకంగా వాళ్ళు బ్రహ్మ యొక్క 2 లక్షణాలను కూడా వాళ్ళు తెలుసుకుంటారు అని చెప్తున్నారు. సో ఈ అభ్యాసం బ్రహ్మచారుల పురోగతికి చాలా అవసరం. నేటి కాలంలో ఇలాంటి బ్రహ్మచర్య జీవితం సాధ్యం కాదు. ప్రపంచ సాంఘిక వ్యవస్థ సంపూర్ణంగా మారిపోయింది. కాబట్టి బ్రహ్మచర్యం విద్యార్థి దశ నుంచే పాటించడం ఎవరికి సాధ్యం కాకుండా ఉన్నది. ప్రపంచమంతటా ఈ రకరకాల జ్ఞాన శాఖలకు ఎన్నో సంస్థలు ఉన్నాయి. బ్రహ్మచర్య నియమాల్లో విద్యార్థులకు విద్య గురు ప్రామాణిక సంస్థ ఒక్కటి లేదు.
ఏదేమైనా ఈ బ్రహ్మచర్యాన్ని పాటించందే ఆధ్యాత్మిక పురోగతి అనేది చాలా కష్టం అవ్వచ్చు అని చెప్తున్నారు. కనుకే కలియుగంలో శాస్త్రీయం ప్రకారం శ్రీకృష్ణుని ప్రాప్తికి హరే కృష్ణ మంత్రమే మనకు ఈజీ మార్గము, వేరే అన్య విధానం లేదని చైతన్య మహాప్రభు ప్రకటించారు. సో ఏం చెప్తున్నారు మరి ఈ శ్లోకంలో? వేద వీధులైన వాళ్ళు, ఓంకారాన్ని ఉచ్చరించే వాళ్ళు, సన్యాసాశ్రమంలో ఉన్న మహర్షులు, వీళ్ళంతా కూడా బ్రహ్మంలో ప్రవేశిస్తున్నారు. అలాంటి పూర్ణత్వాన్ని కోరుకునే వాళ్ళు బ్రహ్మచర్య వ్రతాన్ని అభ్యసించుతారు అని చెప్తున్నారు. మోక్షాన్ని గుర్చే ఈ విధానం ఇప్పుడు నేను చెప్తాను అని చెప్తున్నారు. అయితే భాష్యంలో ఏమంటున్నారు అంటే, మరి ఈ బ్రహ్మచర్య తత్వం ఈ రోజుల్లో ఎవరికి కుదరదు కదా, ఎక్కడో ఒకళ్ళు తప్ప ఎవరు ఉంటున్నారు అలాగూ. సో అందుకని చైతన్య మహాప్రభు ఈ కలియుగంలో హరే కృష్ణ మంత్రం తప్ప వేరే దారి లేదు భగవంతుణ్ణి పొందటానికి అని చెప్పారు అని మనకి భాష్యంలో వివరించారు. సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ మూర్ధ్యాధాయాత్మన ప్రాణం ఆస్థితో యోగ ధారణం. అంటే ఇంద్రియ కర్మల నుంచి విడివడటమే యోగ స్థితి అనబడును. యోగం అంటే ఏమిటి అంటే మనం ఇంద్రియాల యొక్క ప్రలోభాల నుంచి మనం బయటపడగలగటం, సర్వేంద్రియ ద్వారాలని మూసివేసి మనస్సును హృదయంలోని స్థిరం చేసి, హృదయం అంటే అక్కడ ఏమిటి, ఆత్మ వైపుకు తిప్పటం, ప్రాణవాయువును శీర్షాగ్రమునందు నిలిపి మనిషి యోగంలో స్థితుడు కాగలడు. సో భగవంతుడు చెప్తున్నారు కదా ఇక్కడ. మరి ఇలా ఈ రకంగా ఓంకారాన్ని, వేదాలను ఉచ్చరిస్తూ సన్యాసాశ్రమం స్వీకరించి బ్రహ్మచర్యం తీసుకున్న వాళ్ళు తప్పనిసరిగా మోక్షాన్ని అభ్యసిస్తారు. పూర్ణత్వం కోసం వాళ్ళు ఈ విధానం మోక్షాన్ని ఇస్తుంది. అదేమిటో ఇంకా నీకు క్లియర్ గా చెప్తానన్నారు కాబట్టి ఇప్పుడు చెప్తున్నారు. ఏది ఎలా ఉండాలట, ఇంద్రియ కర్మలన్నిటి నుంచి బయటపడటమే యోగ స్థితి. సర్వేంద్రియ ద్వారాలు మూసివేసి, అంటే అన్ని కళ్ళకి ఏదన్నా కనిపించినా, చెవికి వినిపించినా, ముక్కుకు వాసనలతో వచ్చినా చలించకుండా మనస్సును హృదయం మీదే స్థిరం చేసి, అంటే భగవంతుడు లోపల ఉన్న పరమాత్మ మీద మనం ఆత్మ మీద పెట్టి ప్రాణవాయువును మళ్ళీ మన బ్రెత్ను ఈ ముక్కు చివరి భాగంలో ఉంచుకుని ఉన్నప్పుడు మనిషి యోగంలో స్థితుడు కాగలడు. సో ముక్కు చివరి భాగంలో మనం ఊపిరి పెట్టినంత మాత్రాన మనం యోగంలో ఉన్నాం అనుకోకూడదు. సర్వేంద్రియ ద్వారాలను మూసివేయటం అనేది అక్కడ ఇంపార్టెంట్. ఏ ప్రలోభాలకి కూడా గురి కాకూడదు. కంటికి వీటన్ని ఈ డిస్ట్రాక్షన్స్ అన్ని లేకుండా, కళ్ళు చూపించిన, చెవులు వినిపించిన, ముక్కు వాసనలు తెలిపిన మనం చలనం లేకుండా మనస్సును అక్కడ మనం హృదయం మీద స్థిరం చేసి, లోపలున్న హృదయం మీద మనం అప్పుడు బ్రెత్ మనం నాసికాగ్రం మీద పెట్టినప్పుడు ఈ యోగంలో స్థిరపడవచ్చు అని చెప్తున్నారు. ఓం ఇత్యేకాక్షరం బ్రహ్మ వ్యాహరన్ మాం మనుస్మరన్ యః ప్రయాతి త్యజన్ దేహం సయాతి పరమాం గతిం. ఈ యోగ విధానంలో నెలకొని ఈ దివ్యాక్షరాల సమూహారమైన ఓంకారాన్ని జపిస్తే అప్పుడు మానవుడు దేవదేవుడైన నన్ను తలుస్తూ శరీరాన్ని త్యజించినట్లయితే నిశ్చయంగా ఆధ్యాత్మిక లోకాలను పొందుతాడు. సో ఇప్పుడు పైన చెప్పిన యోగ విధానంలో నెలకొని, ఏది ఇంద్రియాలన్నిటినీ కంట్రోల్ చేసుకుని మనస్సును ఆత్మ మీద కాన్సన్ట్రేట్ చేసి, మరి ఊపిరిని ఈ నాసిక చివరి భాగంలో పెట్టి ఎవరైతే భగవంతుణ్ణి తలుచుకుంటారో మరి వాళ్ళు తప్పనిసరిగా ఆ యోగంలో ఉన్నప్పుడు నన్ను చేరుకుంటారు అన్నారు. ఈ యోగ విధానంలో స్థితులై దివ్యాక్షరాల సమాహారమైన ఓంకారం. సో ఓంకారము ఎటువంటిది అంటే దివ్యాక్షరాలన్నిటికీ కూడా అది సమానమైనటువంటిది. ఆ ఓంకారాన్ని జపిస్తూ మనిషి దేవదేవుడినైన నన్ను తలుస్తూ శరీరాన్ని త్యజించినట్లయితే తప్పనిసరిగా ఆధ్యాత్మిక లోకాలను పొందుతాడు. సో ఓంకారము, బ్రహ్మము, కృష్ణుడు అభిన్నులు అని ఇక్కడ స్పష్టంగా తెలియబడింది. అంటే శ్రీకృష్ణుడి నిరాకార శబ్ద రూపమే ఓంకారం కాబట్టి శ్రీకృష్ణుడి నామమే ఆయన హరే కృష్ణ మహామంత్రం నందు కూడా
ఓంకారం కలదని చెప్పవచ్చు. ఎందుకంటే ఆయన నామమే కాబట్టి. ఆ మహామంత్ర జపమే కలియుగానికి ప్రత్యేకంగా ఉపదేశింపబడింది కాబట్టి మనిషి ఈ నామాన్ని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే కీర్తన జపము చేస్తూ దేహత్యాగం చేసినట్లయితే భక్తి లక్షణాలను అనుసరించి ఏదో ఒక ఆధ్యాత్మిక లోకాన్ని తప్పనిసరిగా చేరుకుంటాడు అని చెప్తున్నారు. సో ఈ కృష్ణ భక్తులు కృష్ణలోకమైన గోలోక బృందావని చేరుకుంటారు. సాకారవాదులైన భక్తులకు ఆధ్యాత్మిక జగత్తులో ఇంకా వైకుంఠలోక నామంలో తెలియబడే అసంఖ్యాక లోకాలు లభ్యమై ఉన్నవి. కానీ మరి నిరాకార తత్వాన్ని నమ్ముకున్న వాళ్ళు అంతర్జ్యోతి బ్రహ్మజ్యోతిలో లీనమవుతారు అని చెప్తున్నారు. సాకారవాదులు మరి కృష్ణ భక్తులేమో గోలోక బృందావనికి వెళ్తారు. సాకారవాదులు ఆధ్యాత్మిక జగంలో వైకుంఠ లోకవాసులు ఇలాంటి లోకాలకు వెళ్తారు. నిరాకారవాదులు మాత్రం అంత్యంలో బ్రహ్మజ్యోతిలో లీనమవుతారు అని చెప్తున్నారు. సో ఓంకారమైన బ్రహ్మమైన శ్రీకృష్ణ భగవానుడైన అన్ని కూడా అభిన్నులు, డిఫరెంట్ కాదు అన్నది మనకి ఇక్కడ స్పష్టంగా తెలుస్తోంది అని చెప్తున్నారు. ఈ శ్లోకం తర్వాత స్టాప్ చేద్దాం ఈరోజు క్లాసు. అనన్యచేత సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. సో అనన్యచేత సతతం, అనన్య చిత్తంతో సతతం ఎల్లప్పుడూ యో మాం ఎవరైతే నన్ను స్మరతి నిత్యము కూడా స్మరిస్తారో తస్యాహం వాళ్లకు నేను సులభంగా దొరుకుతాను పార్థ నిత్యయుక్తస్య యోగినః. ఈ రకంగా నిత్యము ఈ యోగంలో యుక్తులైన వాళ్లకు. సో అనన్య చిత్తంతో నన్ను స్మరించే వాళ్లకు అతని యొక్క నిరంతర భక్తియుక్త సేవ కారణంగా నేను సులభంగా లభ్యుడనై ఉంటాను అని చెప్తున్నారు. సో భగవంతుణ్ణి ఈ భక్తితో సేవించే శుద్ధ భక్తుల చర్మగమ్యం ఏమిటో ఈ శ్లోకంలో మనకు వివరించారు. మిగిలిన అధ్యాయంలో ఈ శ్లోకాలన్నిటిలో ఆర్తులు, జిజ్ఞాసులు, అర్థార్థులు ఇలా 4 రకాల భక్తులు ఉన్నారని మనం చూసాం. అలాగే కర్మయోగం, జ్ఞానయోగం, హఠయోగం మొదలైన రకరకాల ముక్తి విధానాలు కూడా ఉన్నాయని చూసాం. సో ఈ యోగ విధానాలు భక్తిని కొంచెం ఉన్నాయి, వీటిల్లో భక్తి కూడా ఉన్నది. కానీ ఈ శ్లోకంలో మాత్రం జ్ఞాన, కర్మ, హఠ ఎలాంటి యోగాలతోనూ సంబంధం లేనటువంటి శుద్ధ భక్తి యోగం మాత్రం పేర్కొన్నారు ఈ యోగంలో అని చెప్తున్నారు. అనన్య చేత సతతం, అనన్య చిత్తంతో నన్ను ఎల్లప్పుడూ స్మరించే వారికి అతని యొక్క నిరంతర భక్తి కారణంచే నేను సులభంగా లభ్యమై ఉంటాను అని చెప్తున్నారు. కాబట్టి ఇక్కడ అది అనన్య చేత అనే పదంతో మనకి శుద్ధ భక్తి యోగంలో భక్తుడు కృష్ణుని తప్ప వేరేదేది కూడా వాంఛింపడు అని దాని అర్థము. అలాంటి శుద్ధ భక్తుడు స్వర్గలోకాలకు వెళ్ళాలనో, బ్రహ్మజ్యోతిలో లీనం అవ్వాలనో, భవబంధాల నుంచి విముక్తి కావాలనో కూడా వాంఛింపడు. అలాంటి వాడు దేనిని వాంఛింపడు. కనుకనే చైతన్య చరితామృతంలో ఏం రాశారు? నిష్కాముడు అని పిలిచారు. అంటే భక్తి భావం తప్ప ఏ కోరిక లేదన్నమాట. అంటే స్వీయ లాభం ఎలాంటి కోరికలు లేనివాడు అని అర్థం. సో అలాంటి వాడికే పరమశాంతి లభిస్తుంది. కానీ ఏదో అది కావాలి ఇది కావాలని స్వీయ లాభాల కోసం ప్రాకులాడే వాళ్లకు కాదు. జ్ఞానయోగి, కర్మయోగి, హఠయోగి వీళ్ళందరిలో కూడా ఎంతో కొంత స్వార్థం ఉండొచ్చు. కానీ పూర్ణ భక్తుడు, భగవంతుడి భక్తుడు, పూర్ణ భక్తుడికి వాళ్ళు ఇక అన్యమైన దాన్ని ఏది కూడా కోరరు భగవంతుని తప్ప. కాబట్టి ఈ అకుంఠిత భక్తితో ఎవరైతే సేవిస్తారో తనను సులభంగా వాళ్ళకి లభిస్తాను అని ఇక్కడ భగవంతుడు చెప్తున్నారు. అంటే ఇప్పుడు శ్రీకృష్ణుడికి రాముడు, నరసింహుడు ఇలాంటి అవతారాలు చాలా రకరకాల అవతారాలు ఉన్నాయి కదా భగవంతుడికి. ఈ దివ్య రూపాల్లో ఏదో ఒక దాని మీద భక్తుడు భక్తి యోగంతో మనస్సును లగ్నం చేస్తాడు. ఇలా యోగాభ్యాసులు వివిధ కష్టాలను అటువంటి భక్తుడు
ఎప్పుడు కూడా భగవంతుడి మీద ఆ మనస్సును నిత్యము పెట్టగలిగిన వాడికి ఏ కష్టాలు కూడా ఉండవు. అంటే ఏది వచ్చినా అతనికి దుఃఖం అనేది ఉండదు, ఎందుకు కోరిక అనేది ఉండదు కాబట్టి అని చెప్తున్నాడు. అలాంటి భక్తి కేవలం నామస్మరణం చేయొచ్చు, ఎవరైనా కూడా ప్రారంభించవచ్చు. అంత భక్తి రావాలి, అమ్మో అంత భక్తులు మనం అవ్వగలమా అనే సందేహం రావచ్చు. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు భాష్యంలో, కేవలం ఈ హరే కృష్ణ మహామంత్ర జపం చేయటంతో ఎవరైనా సరే ఆ భక్తిని ప్రారంభించవచ్చు. భగవంతుడు దయామయుడు. ఇంతకు ముందే వివరించినట్లు ఎవరైతే అచంచల మనస్సుతో సదా సేవిస్తారో వాళ్ళ ఎడల ఆయన ప్రత్యేకంగా కూడా అనుగ్రహాన్ని చూపిస్తాడు. అలాంటి భక్తులకు ఆయన ఎన్నో రకాలుగా సహాయపడుతూ ఉంటారు. అందుకని సంపూర్ణంగా మనం శరణాగతులమై, భక్తి అంటే ఏంటి, కంప్లీట్ గా భగవంతుణ్ణి శరణు వేడటం, అర్పించుకోవటం శరణాగత తత్వం. ఆ భక్తి యోగంలో నియుక్తుడైన వాడు భగవంతుని యథార్థంగా తెలుసుకోగలడని కఠోపనిషత్తులు కూడా చెప్తున్నారు. సో భగవద్గీత 10.10 చెప్పారు, తన ధామం నుంచి పొందే రీతిలో దదామి బుద్ధి యోగం తమ్ అని చెప్తారంటే వాళ్లకు ఏమీ తెలియకపోయినా సరే నా మీద భక్తి ఉన్న వాళ్ళు ఎంత చదువుకోను, వేదాలు తెలియని వాళ్ళు, ఏమీ తెలియని వాళ్ళు, కానీ వాళ్ళకు ఉన్నది ఏమిటంటే భగవంతుడి మీద సంపూర్ణ భక్తి. వాళ్ళకు ఆ బుద్ధి యోగాన్ని నేనే దదామి, నేనే ప్రసాదిస్తాను అని చెప్పి భగవంతుడు 10.10 కూడా మనం చూస్తాం. సో అది ఇక్కడ మళ్ళీ చెప్తున్నారు. ఎప్పుడు ఈ దేశకాల పరిస్థితులను పట్టించుకోకుండా అనన్య చిత్తంతో భగవంతుని సదా తలుచుకునే శుద్ధ భక్తుడికి ప్రత్యేక యోగ్యత అనేది ఉన్నది అని చెప్పి, ఎలా అంటే భక్తుడైన వాడికి భక్తి మార్గంలో ఎలాంటి అవరోధాలు రాకూడదు. అతడు తన సేవను ఏ కాలమైనా, ఎక్కడున్నా, ఎలా ఉన్నా చేయాల్సింది ఆ భక్తిలో నిమగ్నమై ఉండగలగాలి. బృందావనం లేదా భగవంతుడు లీలలో నచ్చిన ఏదైనా తీర్థస్థలంలో ఉండాలని కొందరు అంటారు. అయితే వాస్తవానికి శుద్ధ భక్తుడు ఎక్కడ ఉన్నా సరే తన భక్తితో వాళ్ళు నివసించే ప్లేస్ నే వాళ్ళు బృందావనంగా చేయొచ్చు అని చెప్తారు. కాబట్టే అద్వైతాచార్యులు, హే ప్రభు నువ్వెక్కడ ఉంటే అదే బృందావనం అని ఆయన శ్రీ చైతన్య మహాప్రభువుతో అన్నారు. అద్వైతాచార్యులు మనకు పంచతత్వ మంత్రంలో వస్తుంది. ఏది? జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృందాన్ని. అందులో ఆ అద్వైతాచార్యులు చైతన్య మహాప్రభుత్వం నువ్వు ఎక్కడుంటే అక్కడే అదే బృందావనం అన్నారు. సతతం మరియు నిత్యశ అనే మాట కూడా మనం గుర్తుంచుకోవాలి ఈ శ్లోకంలో. సతతం అంటే ఎల్లప్పుడూ, అనన్యచేత సతతం వ్యోమాం స్మరతి నిత్యశ. అనన్య చిత్తంతో సతతం ఎల్లప్పుడూ ఎవరైతే నన్ను స్మరిస్తారో నిత్యము నిత్యశ. సో ఆ మాటలు మళ్ళీ ఇక్కడ మనకు చెప్తున్నారు. నిత్యము, ప్రతిరోజు, సతతం, ఎల్లప్పుడూ అను పదాలు తెలుపబడినట్టు శుద్ధ భక్తుడు ఎప్పుడూ కూడా భగవంతుని తలుచుకుంటూ ఆ ధ్యానంలో ఉంటాడు. అంటే మనస్సులో ఎప్పుడు అది స్థిరమైనటువంటి ఆ భక్తి ఉంటుంది. శుద్ధ భక్తుల లక్షణాలు ఇవే. అలాంటి వారికి అతడు సంపూర్ణంగా సులభంగా లభ్యమవుతాడు. కాబట్టి అన్ని యోగాల కంటే భక్తి యోగమే ఉత్తమని భగవద్గీత చెప్తోంది. అలాంటి భక్తి యోగంలో ఉండే భక్తులు 5 విధాలుగా భగవంతుడికి సేవను నడుస్తారని చెప్తున్నారు. ఏమిటా 5 విధాలు? ఒకటి శాంత భక్తుడు, అంటే శాంతరసం ద్వారా భక్తి సేవను చేసేవాడు. అంటే ఎప్పుడు కూడా ఆ భక్తుడు అనేవాడు ఆ శాంతరసంలో ఉండాలి. ఉద్రేకము ఇవన్నీ లేకుండా ఎప్పుడు శాంతంగా ఉండేవాడు. దాస్య భక్తుడు, దాసునిగా భగవంతుడి యోగంలో భగవంతుడికి నేను దాసుణ్ణి అనేది ఉదాహరణ హనుమాన్జీ. మరి 3వది సఖ్య భక్తుడు, స్నేహితుడి రూపంలో భగవంతుడు నా ప్రియమిత్రుడు అనుకుంటూ ఆ రకంగా భగవంతుడిని కొలిచేవారు. ఉదాహరణ అర్జునుడు. 4 వాత్సల్య భక్తుడు, పితృభావంతో సేవను కూర్చేవాడు. నా తండ్రి భగవంతుడు, మరి ఆయనే అందరికీ బీజప్రదాత అని చెప్తున్నారు కదా, భగవంతుడే నా తండ్రి, హీస్ మై ఫాదర్ అనేటటువంటి ఒక భక్తి భావంతో కూర్చేవాడు.
5 మధుర భక్తుడు, మాధుర్య భావంతో ప్రియురాలిగా భక్తిని కూర్చేవాడు. ఉదాహరణకు గోపికలు. మరి గోపికలు శ్రీకృష్ణుడే సమస్తం వాళ్లకు. సో ఆ రకమైన దాన్ని మధుర భక్తి అని చెప్పి చెప్తారు. ఈ 5 రకాల భక్తిలో ఏదైనా భగవంతుణ్ణి సేవించవచ్చు. ఒకరు శాంత భక్తి, దాస్య భక్తి, సఖ్య భక్తి, సఖ్య భక్తి, భగవంతుణ్ణి మన స్నేహితుడు అనుకుంటూ సర్వము మన ఫీలింగ్స్ అన్ని ఆయనకు వినిపిస్తూ సఖ్యుడిగా సఖ్య భక్తి. వాత్సల్య భక్తుడు అంటే పితృభావంతో, నా తండ్రి భావంతో. మధుర భక్తి, మాధుర్య భావంతో ప్రియురాలుగా. ఈ 5 రకాలుగా భగవంతుడికి భక్తి భావం మనము చూపించవచ్చు. ఈ మార్గాలన్నిట్లో కూడా మార్గాలన్నింటిలోనూ శుద్ధ భక్తుడు భగవంతుడి సేవలో ఎప్పుడు కూడా ఉండి నిత్యము ఆయన్ని మర్చిపోకుండా ఉంటాడు. ఏదో ఒక మార్గం తీసుకున్నట్లయితే తత్కారణంగా అతను భగవంతుణ్ణి సులభంగా లభింపగలడు. అట్టి భక్తుడు క్షణకాలమైన సరే శ్రీకృష్ణుని మరువలేడు. అదే విధంగా భగవంతుడు సైతం అతను క్షణకాలమును భగవంతుడు కూడా అతన్ని మర్చిపోడు. ఇదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే మహామంత్రం కీర్తనకు దివ్యవరమై ఉన్నది. కృష్ణ భక్తి రసభావన విధానము అని చెప్పి ఈ భాష్యంలో మనకు ఈ వివరణ చేశారు. కాబట్టి ఈ అనన్య చిత్తంతో ఎలా స్మరించాలి అంటే మనం ఆ రకంగా స్మరించవచ్చు. ఈ 5 రకాల ఫీలింగ్స్ తో ఈ మంత్రాన్ని మన నోటి మీద పెట్టుకుని ఈ భక్తిని మనము పెంపొందించుకోవచ్చు అని చెప్పి చెప్తున్నారు. సో ఇందాక కూడా చూసాం. మరి ఇవన్నీ చేయాలంటే మనం ఈ స్మరణ, ఆ తర్వాత శ్రవణం, భగవద్గీత లాంటివి వినడం, భాగవతం వినడం, ఆ తర్వాత సత్సంగం, ఆ తర్వాత సేవ, ఇవన్నీ కూడా ఉన్నప్పుడు మనకు ఆ భక్తి మార్గం లభ్యమవుతుంది. ఈ భగవన్నామాన్ని ఈ రకంగా 5 రకాల భక్తి భావంతో ఏదైనా చూస్ చేసుకోండి. శాంత భక్తి, లేదా దాస్య భక్తి, లేదా సఖ్య భక్తి, లేదా వాత్సల్య భక్తి, లేదా మధుర భక్తి. ఈ 5లో ఏ రకంగా అయినా మనం భగవంతుడి మీద భక్తి భావాన్ని పెంచుకోవచ్చు. హరే కృష్ణ. ఈరోజు క్లాస్ ఇంతటితో మరి స్టాప్ చేద్దాము. మిగిలింది రేపు కంటిన్యూ చేయొచ్చు. సో క్వశ్చన్స్ ఏమి లేకపోతే మరి ఈరోజు క్లాస్ ఇంతటితో ఎండ్ చేద్దాము. ఏమి క్వశ్చన్స్ ఏమి కనిపించట్లేదు. సో 15 శ్లోకాస్ కంప్లీట్ చేసాం. మిగిలినవన్నీ రేపు కంప్లీట్ చేద్దాం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. క్లాస్కి అటెండ్ అయినందుకు ధన్యవాదాలు శ్రీదేవి మాతాజీ. హరే కృష్ణ అందరికీ. హరే కృష్ణ మాతాజీ.